물길이 스며든 곳마다 풍요로운 땅, 지리산 하동으로 향합니다. 이것도 찍으시는 거예요? 네. 녹음이 짙어갈수록 산중의 하루는 일찍 시작되죠. 아끼고 싶는데 해도 자꾸 떨어져서 사서 안타까워 죽었어. 아, 군대 있을 때부터 신던 거라고요? 예. 네. 이제 이 끈덕끈덕들이 지금 이봐요. 이봐, 이게 다 낡았잖아요. 다 터지고. 돈 벌어서 하나 장만해 줘야지. 아직 더 심어도 돼요. 아, 요거라 학교에 사줄 거야 했더만 사줄도 아니고 말이야. 남편의 귀여운 투정을 못 들은 척하는 아내. 부부의 출근길은 이 특별한 오르막길에 있는데요. 이거 한 40년 넘었거든요. 그렇기 때문에 네, 이거는 도사예요, 도사. 모노레일 타고 해발 700m에 있는 차밭으로 향합니다. 우리나라 소엽종이라고 이렇게 잎이 다 자라도 이 정도밖에 안 돼요. 중국 같은 경우는 대엽종이라 이거 한 두세 배 되거든요. 우리나라는 이 녹차 만들기에 좋은 소엽종이 녹차 만들기에 좋은 이렇게 녹차 나무들이에요. 지금은 이제 이게 잎이 커가지고요. 저기 이제 발효차나 홍차 또 청차 이런 거 만들 수 있거든요. 비탈진 차밭은 4대째 이어온 곳입니다. 옛날부터 신성이 먹는 차라랑 그렇게 부르고 있지만 일 중에 최고 노동이 심한 게 녹차입니다. 1년 내내 놀 수가 없어요. 아이고. 이는 뭐 풀 때문에 전쟁이 풀 때문에 대비 역할을 하는 거예요. 이게 얼마 좋아 이거. 돈 안 드리고 인건비만 드리면 최대 이거. 풀 안 나고. 풀들이 이 녹차가 말을 안 해도 우리가 풀을 요리 싹 베주면은 기분이 좋아갖고 지금 난리야. 예? 우리 주인이 와서 환하게 베준다고 날 보고 아이고 우리 아저씨 감사합니다. 아, 그 제가 저런 맛에 반했다니까요. 그냥 자기대로 순수하게. 얼마나 좋아. 내가 옛날에 장가 가기 전에 녹차밭에 가서 춤추고 논다 그러니까 진짜 녹차하고 춤추고 노는 줄 알고 거기 호딱 반해갖고 와보이 녹차 나무 잡고 놀기는 노는데 춤추는 게 아니고 춤추는 게 아니 일하는 노동 일을 하고 있어 이거를. 진짜 둘이 연애할 때 그랬거든요. 이 사람이 매일 녹차밭에 가서 춤추고 논대요. 그래서 정말 시적으로 너무 아름다워서 진짜인 줄 알고 좋아했거든요. 그리고 이제 그렇게 결혼해 와서 보니까 춤추는 게 일하면 사는 게 춤추는 거예요. 아따 참 좋다. 내가 산에 오면은 이 물은 옛날 사람들은 요리 딱 잡으면 싹 받으시오. 이거 봐 얼마나 맛있는 거야. 제가 이런 맛에 살아. 시원한 바람이 불어오고 땀도 식혀지고 가자 가자 얘들아 내가 내일 또 올라올게. 말이야. 자식을 보살피듯 그렇게 부부가 애지중지 여겨온 차밭입니다. 무더운 여름 부부의 피서지는 바로 집 앞. 멀리 갈 필요가 없죠. 저희 산책로예요. 그래서 여기로 해서 쭉 가서 저쪽에 있는 계곡길 딱 걸으면 저희 마음의 안식이 딱 느껴지는 곳. 첩첩 산중 단둘이 사는 것 같아도 부부의 집에는 함께 사는 식구들이 있습니다.
오늘 부부는 솎아낸 찻잎으로 청차를 만들려 하는데요. 이게 지금 요청을 하고 있는 거예요. 서로 잎이 부딪혀서 상처가 약간씩 나면서 이제 향도 나고 서로 여기서 이제 부딪힌 가운데 발효가 되고 있는 거거든요. 좋은 차를 만들기 위해서는 과정도 중요하지만 만드는 일이 즐거워야 하죠. 또다락또다락 소리 나죠. 아따 향 좋네. 혼자만이 될 수 없다는 거. 같이 걸어갈 수만 있다면은 진짜 좋은 차를 만들 수가 있는데 집사람이 이제 덕도 나한테는 진짜 큰 뭐 보물이라고 생각하죠. 이제 유념할 거예요. 꽃는 거는 이 향이 나야 돼. 서울로 갔다, 부산으로 갔다, 대구로 갔다, 나중에 뭐 제자리에 오면 딱 피보면 기똥 튀어나올 거예요. 원래 우리 사장님이 짓궂어요. 항상 보면 좀 애들 애기 같이 좀 그래요. 좋아요. 기똥차가. 네. 이 향기가 나야 돼요. 부부의 수고가 고스란히 녹아든 차향이 깊어지고 있습니다. 평생 부부와 함께한 녹차 음식에 빠질 수 없죠. 녹차 잎을 튀김이에요. 녹차 튀김. 온도가 정말 녹차 요리는 자주 해 먹어요. 몸에 좋기도 하고 입에 습관이 돼서. 밀가루가 듬뿍쳐지니까 맛있어요? 녹차 튀김하고 술을 먹으면 술이 안 차요. 매일 산밭으로 향하는 부부의 땀과 노력이 담겼습니다. 이건 좀 너무했다. 아이고. 시간이 갈수록 깊어가는 차향처럼 서로를 향한 마음도 깊어집니다. 욕심 없이 살려고 그러고 지금에 만족하고요. 서로 소중하게 생각하고. 행복하네. 그렇죠? 이게 행복한 거지. 딴 거 없어요. 욕심 사라지는 신선. 그렇게 사는 것 같아요. 마음을 비우고 자연의 소리에 귀 기울일 때 우리는 신선을 닮아갑니다. 참 좋다. 마음에도 휴식, 잠깐의 쉼표를 주는 그런 공간 같은 그게. 아침에 눈 뜨면 얘네들이 나를 제일 먼저 맞이해주고. 아 진짜 고소하다. 고맙다. 본래움도 참 좋다. 자연과 호흡하면서 같이 가는구나 하는 생각이 드는 거죠. 너의 눈망울이